นะแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน สาธุชนญาติโยม ตี๋นจ่องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ และยิงสัญญาณไปยังสถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ตางต้านเจ้าอาวาสสมภารเจ้าวัด ตางป้อแก่ป้อแคว่น ได้เปิดสัญญาณออกลำโพงหื้อญาติโยมตังหลายได้สดับฮับฟังเสียงธรรมะกั๋นอยู่ในเวลานี้ พร้อมกั๋นนั้นกราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า สาธุชนญาติโยมตี้ได้ติดต๋ามฮับชมฮับฟังกั๋นอยู่ตางเฟซบุ๊กไลฟ์สด ของสถานีมรดกธรรม วัดวังสิงห์คำ ของวัดฝายหิน 104 ธรรมะคลายเครียด และของสาธุชนญาติโยมตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังแล้ว ได้เมตต๋ากดแชร์ กดแชร์ไปสู่กลุ่มเปื้อนๆ ในเฟซบุ๊ก เปื้อตี้จะได้ฟังน้ำฟังธรรมกั๋นอย่างทั่วถึง ปะกั๋นวันนี้ก็เป๋นวันทำก๋านงานกั๋นต๋ามปกติ วันนี้อากาศเย็นสบาย เหมาะสมเปิงควร บ่หนาวบ่ฮ้อน ก็วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกๆ ท่านเน่อ ปฏิบัติกิจภาระหน้าตี้กิจใดๆ ก็ขอหื้อได้สำริดสำเร็จผล สมดั่งมโนในใฝ่อ้าง ดั่งความมุ่งมาดปรารถนาของทุกรูปทุกต๋นทุกองค์ทุกท่านทุกคนตวย ก่อนตี้จะได้ฟังน้ำฟังธรรม ก็จะได้อุจจาตักตายครูบาอาจ๋ารย์และญาติโยมตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังกั๋นตางเฟซบุ๊กไลฟ์ ก็ขอเจริญปอนต้อนฮับกับปี้หนานจรัญ ปิยะจันทร์ แห่งบ้านดอยซิว ขอบคุณกับปี้หนานจ๊าดนักเน่อ ได้นำอุปกรณ์หลอดฟืนหลอดไฟมาถวายกับวัดวังสิงห์คำโดยตลอด แล้วก็ได้ใจ๊ตลอดเน่อ เมื่อวันเดือนยี่เป็งตี้ผ่านมาก็ได้ฮับเมตต๋า ต้านได้ถวายอุปกรณ์ฟืนไฟต่างๆ ก็ขอขอบคุณกับปี้หนานจรัญ ปิยะจันทร์ และครอบครัวปี้น้องทุกท่านมา ณ โอกาสนี้ตวย เจริญปอนต้อนฮับคุณโยมชนจันทร์ ซอนคำ กราบไหว้สาเจ้า เจริญปอนเน่อ แล้วก็โยมเพชร ได้เข้ามาติดต๋ามฮับชมฮับฟัง เจริญปอนต้อนฮับปี้หมอมัทนา อำพันธ์ กราบไหว้สาหลวงป้อ เจริญปอนปี้หมอเน่อ นอกจากนั้นก็โยมแม่จันดี วิสุทธินันท์ ก็ได้เข้ามาชมอยู่ เจริญปอนยามเจ๊า คุณโยมจรัญ สุธา แห่งดอยแต้นพระผาหลวง โยมปี้จัญญา ฟองศักดิ์ แล้วก็ยายเพลิน เปื้อนเกษตร ไหว้สาเจ้า เจริญปอนทุกท่านเน่อ โยมแม่จันดีบอกว่ากราบนมัสการไหว้สาเจ้า เจริญปอนกับแม่ตวย กราบถวายการต้อนรับต้านเจ้าอาจ๋ารย์พระครูสิริวชิโรภาส วัดสันป่าฝ้าย นิคมอุตสาหกรรมละปูน แล้วก็มีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ กราบไหว้สาครับ ประมวลภาพเงินล้าน บุญใหญ่บุญหลวง จดจ๋ำบุญกุศล อุทิศหื้อป้อแม่ปี้น้อง ปี้ญาติตระกูล ดีใจ๋ ดีใจ๋ ก็โดยบุญบารมีเนาะ ป้อเลี้ยง โดยเฉพาะแล้ว ตี้วัดเจริญรุ่งเรือง งามหูงามต๋า ก้านกุ่งรุ่งเรือง ก็ด้วยตานะบารมีธรรม ตี้ตางโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ อันเป๋นมหารัตนอุบาสกอุบาสิกา ได้ทำนุบำรุง สละจตุปัจจัยภายนอกเปื้อแปลเป๋นทรัพย์ภายในเป๋นอริยทรัพย์ ก็จึงทำหื้อวัดวาอาราม วัดวังสิงห์คำแห่งนี้ เจริญก้านกุ่งรุ่งเรือง ร่วมกับสาธุชนทุกท่าน FC มิตรรักแฟนรายการ ได้ฮ่ายได้ฮอมกั๋นมา ตุ๊ลุงก็ได้เอามาพัฒนาวัด ป้อเลี้ยงก็สมเจตนาของเปิ้น ดีอกดีใจ๋ ได้กิ๋นได้ตาน ได้ทำนุบำรุงพระพุทธศาสนา แสงเสียงสี ก็หันไปกั๋นทั่วโลก ตี้ได้ไลฟ์สดหื้อผ่อ ก็กราบอนุโมทนาขอบคุณตวยกับป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำตวย เจริญปอนป้อเลี้ยงสุรพงษ์ บุญแฮ่ แห่งดอยหล่อจอมตอง เปิ้นบอกว่าวันนี้สัญญาณบ่ค่อยดีเน่อครับ ก็ต้องขอสุมาอภัยเน่อ อาจจะขัดข้องตางเทคนิคพ่อง เพราะว่าบางครั้งก็สัญญาณเน็ตมันไปตางอากาศ มันจะแวบๆ แวบๆ พ่อง ก็ขอบคุณเน่อ ตางโยมป้อเลี้ยงสุรพงษ์ ตี้ได้แจ้งผลก๋านฮับฟังเข้ามาตวย ก็เดี๋ยวก็ตางฝ่ายเทคนิคของสถานีเปิ้นจะได้แก้ไขตวย แล้วก็มีนางฟ้าสายบุญ นางฟ้าสายบุญนี่จากหนองแต้น สันป่าตอง นางฟ้าสายบุญก็คือโยมแม่ปราณี พยัคฆ์ไคหาพล เข้ามาชมอยู่ ขอเจริญปอนต้อนรับตวยเน่อ แล้วก็คุณนนท์ นนท์นิ่ม หรือว่าเจ๊นิ่มก่ำลังชมอยู่ ขอขอบคุณทุกท่านตวยตี้เข้ามาติดต๋ามฮับชมฮับฟัง ทั้งจากสถานีวิทยุ ก็เดี๋ยวเฮาก้อยตั๊กกั๋นตางสถานีวิทยุเป๋นช่วงต๊ายรายก๋าน ขอบคุณอนุโมทนา โดยเฉพาะแล้วก็ตางต้านผู้อำนวยก๋านสถานีทุกสถานี ตี้ได้เมตต๋าถวายเวลา และตี้พิเศษก็คือต้านเจ้าอาจ๋ารย์พระครู สมุห์ วิศวัฒน์ วรกิจโจ ผอ. 104 ได้ดูแลกระจายเสียงทั้งจากตางเฟซบุ๊กไลฟ์ เป๋นผู้คอนโทรลควบคุมดูแลตวย กราบขอบพระคุณมา ณ โอกาสนี้เน่อ ก็ฟังน้ำฟังธรรม ฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ ก็เดี๋ยวก้อยตั๊กก้อยตายกั๋นต๊ายรายก๋านแหมกำ สุมาอภัยเน่อ อากาศเย็นๆ นี่ ก็ทำหื้อเป๋นอุปสรรคปัญหา โดยเฉพาะในด้านเสียง ตื่นเจ๊ามานี่อากาศเย็นๆ ถ้าเป๋นรถนี่ก็คือเครื่องมันยังบ่ตันฮ้อนเตื้อ ก็จะมีกระแอมกระไอไปพ่อง ก็ต้องขอประทานอภัยสุมาอภัยกับครูบาอาจ๋ารย์และญาติโยมทุกท่านตวย วันนี้เอาธรรม จะว่าเรื่องใหม่ก็บ่ใจ้ เกยเตสน์มาก็หลายครั้ง แต่ต๋ามกำเรียกร้องของ FC ใค่ฟัง ตุ๊ลุงก็จัดให้ นั่นก็คือตัณหาสามเหง้า เกยฟังกั๋นไปหลายครั้ง แต่ว่าธรรมเป๋นธรรมตี้สามารถนำไปใจ๊ในยุคสมัยปัจจุบันนี้ได้เป๋นอย่างดี โดยเฉพาะเรื่องราวเกี่ยวกับกิเลสตัณหาต่างๆ ความเป๋นอยู่ของคนเฮาในสมัยปัจจุบันนี้ ก็ต้องลดละตัณหากิเลสลงพ่อง ก็จะทำหื้อความเป๋นอยู่ของเฮาดีขึ้น และประกอบกับสถานการณ์ปัจจุบันนี้ก็ต้องปรับเปลี่ยนวิถีชีวิตความเป๋นอยู่ จากตี้เกยสุรุ่ยสุร่าย เกยใจ๊สอยอะหยังต่างๆ ต๋ามอำเภอใจ๋ ก็ต้องมาปรับเปลี่ยนพฤติกรรมทุกอย่าง นับตั้งแต่ก๋านอยู่ก๋านกิ๋น ต้องปรับไปต๋ามกาลสมัยปัจจุบัน แต่ธรรมเตสนาเรื่องนี้ ใจ๊ได้ในยุค ทุกยุคทุกสมัยเนาะ ก็เจิญทุกท่านได้ติดต๋ามฮับฟัง แล้วก็เก็บ แกะ ก๊อน ไก๊ เอาสาระ น้อมนำไปประพฤติปฏิบัติ ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิ ตัง ทุกขัง อะริยสัจจัง จาติปิ ทุกขา จราปิ ทุกขัง พยาธิปิ ทุกขัง มรณัมปิ ทุกขันติ ติ สาธะโว ดูราโสตุจนะสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า และมูลศรัทธาเก๊าเหง้าจุคิงคน มาบำเพ็งก๋านกุศลพรั่งพร้อม กราบนบนอบน้อมสรรสา มาฟังพระราชธรรมาดวงประเสริฐ เปื้อหื้อบังเกิดสติและปัญญา จุ่งหื้อเอาสายศรัทธานั้นนา มาเป๋นตี้จั้งเป๋นตี้ตั้ง ฐานรองหื้อดุจจะดังขันต้องใบใหญ่ มารองฮับใส่บุปผา ต่างมาลาดวงดอกไม้ ยอยื่นไหว้กราบปู๋จา เอาสัญญานานามาจ๋ำจอด เงี่ยงหูฮู้รอดสำเนียง บ่ใจ้ฟังเสียงเอาม่วน หื้อฟังเอาล้วนแก่นสาร หื้อแป๋งใจ๋เจยบานนาต่อตัง บ่หื้อปาดปลังไปไหนตัดห่วงใย เป๋นวางเอาใจ๋ห่างก๋านงานก๋านลูกก๋านหลาน เก็บไว้ก่อนมายังผ่อนตางใน หาอาหารตางใจ๋เติมแทง โดยก๋านมาฮู้แจ้งแห่งปัญญาจากดวงธรรมา สอนบอกอันว่าอาหารภายนอกก็เซาะมาหาเมิน ก๋านจ๋ำเริญศีลธรรมพระพุทธเจ้า ก็คือข้าวเขากิ๋นเตียวตาง เมื่อจีวิตได้วายวางปงขาดมรณะต๋ายไป ก็จักเป๋นปาไถยะเข้าห่อเสบียงตางเตียวต่อไปแดนสวรรค์แดนสุขสันต์ล้ำยิ่ง คือเมืองแก้วมิ่งมหาเนรปานแลนา พุทโธ เม โลกานาโถ พระพุทโธต๋นผ่านแผ้วต๋นเป๋นครูเก๊าแห่งพระพุทธศาสนา พระมีเมตต๋าเตสนาผายโผด เปื้อหื้อเกิดสุขประโยชน์แก่สัตว์โลกตังหลาย ดังจักบรรยายไปปายหน้า จุ่งเอากั๋นอดถ่อมถ้าดาฟัง พุทธวจนัง พระพุทธังหากกล่าวไว้ หื้อมนุษย์เฮาลุ่มไต้ตังมวล มาสมเปิงควรรอด มาฮู้แจ้งจอดเถิงสภาวะสังขาร ฮู้กฎสงสารธรรมจาติ มันมีอำนาจเหนือจีวิตคนเฮา บ่ควรหลงมัวเมาประมาท เกิดมาลางจาติ หื้อเป๋นสัมมาทิฏฐิ คือหันกองดีตัดแม่น หันเม็ดแก่นสัจจัง พระพุทธังหากกล่าวไว้ว่าเกิดมาในลุ่มไตเป๋นโค เป๋นตุ๊กข์มากนำหนา ทุกขอริยสัจจะ คือตุ๊กข์ธรรมดาติดต่อ ตุ๊กข์เกิดก่อตวยกั๋นมา จาติปิทุกขา ตุ๊กข์ปฏิสนธิมาบังเกิด ตุ๊กข์ก่อกำเนิดเป๋นคน จราปิทุกขา ตุ๊กข์เววนเมื่อแก่เมื่อเฒ่า แม้นว่าลุกนั่งเต๊า ก็อิดอ่อนโรยแรง พยาธิปิทุกขา ตุ๊กข์พยาธิมาเฟื่อแฝงเมื่อเจ็บป่วยไข้ มรณัมปิทุกขา ตุ๊กข์เมื่อใก้มิ่งม้วยมรณะ อันนี้แลคือตุ๊กข์สภาวะขันธธาตุ ใผบ่อาจล่วงป๊นอำนาจของมัน เป๋นตุ๊กข์มาก็หวั่นจ่องหอย เป๋นตุ๊กข์สืบถอยตวยกั๋นมา พระพุทธาต๋นองอาจว่าบ่ควรประมาทลาสา ควรพิจารณาถี่ถ้วน ก็จักหันล้วนถ้วนว่าเป๋นกองตุ๊กข์ตังมวลแต๊แลนา ศรัทธาสาธุจนะตังหลายเหย จุโพ จุ่งได้มาส่องฮู้ ยังก๋องตุ๊กข์หนอตังมวล มันมีมากมายหลายหมู่ เกิดเป๋นกู้ของคน พระตรัสสามปนต๋นวิเศษ จี้แจ้งเหตุไขขีญา ว่าเกิดมันเกิดมาจากตั๋วตัณหา ตัณหาก็คือความอยาก ความมากๆ ของคน เกิดมาในตั๋วขอต๋นคนเฮาตั๋วนา ตัณหาตั๋วบาปกล้าปาหื้อเกิดยังก๋องตุ๊กข์ตังมวล พระจิ่งจักจวนจี๊เหตุว่ามันจ้างก่อกิเลสถมนา ตั๋วตัณหาดีนาเลย ก่อเก๊าเกิดรากเหง้าหื้อเกิดยังก๋องตุ๊กข์ต่างๆ นานาจะแลนา พระสัตถาศาสดาผ่านแผ้ว จี๊หื้อหันแล้วว่าก๋องตุ๊กข์มันเกิดจากตั๋วตัณหา มาโดดสา เปื้อบ่หื้อมนุษย์คนเฮาหลงมัวเมาเกาะกอด หื้อสวะตุ่มตอดตั๋วตัณหา แม้นหากมันหนาก็หื้อฮู้หมายผ่อน ฮู้จักหย่อนบะบางบะเบาบาง ฮู้สวะวางตุ่มตอด บ่หื้อได้เกาะกอดเป๋นอุปาทาน เอาสมุจเฉทประหารมาฟันฝักลาบ ตัณหาตั๋วก็ฮู้หายหมายละมาแลหมายบาง ก็จักหันหนตางสุขาสุขบังเกิด ความสุขล้ำเลิศหามีมาแลนา อันว่าตัณหานี่นา มีหลายหมู่ ตัณหานั้นมีอยู่สามประก๋าน กามตัณหา คือว่าความปรารถนา ใคร่มีใคร่ได้ ตกต่ำใต้ปัญจกามกุณ อันเป๋นมูลเก๊าเหตุใคร่ต๋าย ใคร่ต๋ายความนาดับสูญ อันเป๋นมูลเก๊าเหตุหื้อเกิดกิเลสวัตถุกาม คือฮัก ตางสวยตางงาม ปูนแยงผ่อของหลอกล่อลวงต๋า มีมายาจู้จอบหูสู้จอบฟังเสียง สัททะเสียงฟังม่วน เสียงเร้ารวนปูนฟัง ตกเป๋นข้าหูดังดมกลิ่น หวานรสลิ้นกิ๋นลำ โผฏฐัพพะธรรมะตำ ถูกต้องใจ๋จ๋องก้องยินดี ตกเป๋นข้าอินทรีย์บ่วงบาท เข้าสู่อำนาจสัมผัส เลยมาเกิดเป๋นอิทธา และอนิฏฐารมณ์กดแขวดโลกธรรมตังแปด เข้าเกาะกุมเข้ามาระรุมเข็ญของ ย้อนตกสู่ห้องกิเลสตัณหา เลยเกิดตุ๊กขาตุ๊กข์มาจ้อง โมหะซ้ำหน่องนำปา ตุ๊กข์กับหูต๋า ก๋านก้อยก๋านผ่อกับสิ่งลวงล่อมายา อันมีสัพพะหนอนานา ในโลกห้อง ของแต่งของยองนา ก็มากเหลือหลาย ตกแต่งร่างก๋ายล่อหลอกมีตาง ของเมืองนอกของเมืองใน แป๋งมาจุจอบใจ๋ หื้อก้อยหื้อผ่อ มีตังหงส์เหล้าหงส์ล่อหงส์บำเรอ มีเสมอพรั่งพร้อม สิ่งแวดล้อมหลอกอารมณ์ ยิ่งโลกสังคมปัจจุบันจุวันนี้นาแด่ ตัณหาซ้ำแพร่เจื้อมากเหลือหลาย ปาคนฉิบหายตกข่ายของคนออกนอกห้องศีลธรรม หันหลังต๋ามศาสนาพระพุทธเจ้า คนมืดเศร้าหันผิด กระตำทุจริตล้ำโลก มีละโมบหันแก่ตั๋ว บ่ฮู้จักกลัวละอายต่อบาป มาตี๋ขนาบเต็กเต็ง เป๋นนักเลงนักเล่น นับเข้าเส้นก็ผิดศีลผิดกฎหมาย หาความฉิบหาย ปาเอาความฉิบหายมาสู่ คนเป๋นหมู่เป๋นจุมจอบมั่วสุม ก๋านพนันขันต่อของลวงล่อกิ๋นเงิน ต่างอันหาความเจริญบ่ได้ ปาตกต่ำไต้ตุ๊กข์ใจ๋จะแลนา ภวตัณหา ตั๋วถ้วนสองนี้นา แถมเล่าเป๋นตัณหาไหม้เอาเผาโลน ใคร่เอาตั๋วต๋นเป๋นอันนั้นเป๋นอันนี้ กิเลสซ้ำจี้ปาไป ปาเป๋นสายใยของขอด หื้อใจ๋เกาะกอดเป๋นอุปาทาน ลางคนก็มาขอนบบนบานหวั่นไหว ปรารถนาเป๋นเตปะไทยต๋นสักสาน ลางคนกระตำบุญหื้อตาน ก็ยังวอนหวานหวังรอด เอาจั๊นฟ้ายอดสูงสุด ลางคนปรารถนาเป๋นเตวบุตรเตวดา ต๋นวิเศษก็ยังบ่เสี้ยงกิเลสตัณหา พ่องก็มาใคร่ได้ยศมาแฝงใฝ่ พ่องก็มาใคร่เป๋นใหญ่เป๋นสูง ตัณหาจักจูงบ่ฮู้จักอิ่มจักปอ ใจ๋หนอขอหนอ บ่อิ่มบ่ก๋าย บ่ฮู้แน่งหน่ายวัฏฏะโลกา ภ พ่องก็ปรารถนากล่าวอ้าง แต่บ่สร้างตางกุศล ก็ย่อมบ่หันผลมาตอบ พ่องกระตำกรรมจอบ บุญก็มาตอบตวยตัน พ่องก็ปรารถนาเถิงสวรรค์จั๊นเขต ก็ย้อนกิเลสมีหลาย เลยกลับก๋ายลงสู่ห้อง เข้าสู่ต๊องอบายภูมิก็มีแลนา วิภวตัณหาตั๋วถ้วนสามนี้นาแด่ ย่อมได้แก่ตัณหา คือความปรารถนา บ่ใคร่เป๋นนั้น บ่ใคร่เป๋นนี้นั้น บ่มุ่งหมายมั่นต่อจาติใดๆ บ่มีความอาลัย จาติเกิดบ่ใคร่ก่อกำเนิดเป๋นคน บ่ปรารถนาเอาเมืองบนจั๊นฟ้า ใคร่ต๋ายความหน้าดับสูญ เป๋บ่หันเป๋นกุณเป๋นโต้ษ ตัณหาดีโสด นับเข้าก็บ่ผิดแบบเบา อุทธทิฏฐิโก ตัณหาปาโลบาปใบ้ ดังพระกล่าวไว้ มีสามประก๋าน จ้างปากองตุ๊กข์มาปาน มาปอก บ่ว่าตุ๊กข์ตางนอก ตุ๊กข์ตางใน ตุ๊กข์ในใจ๋มีมาแถม บ่ใจ๋น้อย มาจ่องหอยปาเป๋นปาก ปากะสร้างก่อกรรมเวรมาถูกต้อง หื้อเข้าสู่ห้องตุ๊กข์โข พระพุทโธต๋นผ่านแผ้วจี้แล้วเล่า ว่าเป๋นกองตุ๊กข์ตังมวล จริงจักจวนคนเฮาตังหลาย จุผู้หื้อมาส่องฮู้ หันตางสุข ตางวิมุตติวิโมกข์ ตางป๊นจากโลกวัฏสงสารจะแลนา ตุ๊กขสัจจัง อันว่าตุ๊กข์ในโลกัง โลกลุ่มใต้ อันนับบ่ได้ มีสัพพะตุ๊กข์นานาแลนา ศรัทธา สาธุจะนาเลย จุผู้ อย่าได้อยู่ประมาทลาสา จุ่งพิจารณา เถิงสังขารา ความแก่ ความเฒ่า และความต๋าย อันจักเตียวไต่เต้าเข้ามาเถิงตั๋ว อย่าได้เมามัวประมาท หื้อปากั๋นฉลาดฮู้โดยสติปัญญา แล้วพิจารณา ถอนถอดสวะตุมตอด ปงวางแม่นมานา ก็หื้อฮู้เบาบางลงพ่อง บ่หื้อได้เกาะกอดเป๋นอุปาทาน ความตุ๊กข์จ้างมาปานมาปอก ก็ย้อนเอาตุ๊กข์ตางนอกเซาะหากั๋นมา คือกิเลสตัณหานี้แลนา นำมาใส่นำมาหื้อหลวงหลาย ตุ๊กข์กับร่างก๋าย เลี้ยงปากเลี้ยงต๊อง ตุ๊กข์ก๋านแต่งยองตางสวยตางงาม ตุ๊กข์ตวยต๋ามมีมาแถมบ่ใจ้น้อย คือตุ๊กข์จ่องหอยได้เลี้ยงลูกเลี้ยงหลาน เลี้ยงตั้งแต่ปาต๊องมารมาเกิด ก่อกำเนิดเป๋นคน เป๋นตุ๊กข์เผ่าลนไม่เอา บ่มีตุ๊กข์ใดเต้าอันได้เลี้ยงลูกเต้าและผัวเมียต๋น ตุ๊กข์แสนทรน ลำบากมากึ๊ดยากเลี้ยงลูกน้อยน้อย อันก๋ำลังก๋านตุ๊กข์ทรมานเลี้ยงลูกขึ้นใหญ่ อดแฝงใฝ่ทะนุถนอม มดบ่หื้อไต่ ไห่บ่หื้อตอม ป้อแม่ก็มาทะนุถนอมกล่อมเกลี้ยง อดสาเลี้ยงก็หวังเป๋นกุณ เอาไว้จ้วยจุดหนุนเมื่อแก่เฒ่า หวังเปิ้งลูกเต้าเป๋นแฮงเป๋นตงเป๋นแหว่งไปไปหน้า ป้อแม่ถ่อมทาดาก้อยจะแลนา อันนี้แลนา เป๋นแฮงคือตุ๊กข์ธรรมดาในโลก ลางเตื้อก็เป๋นตุ๊กข์เศร้าโศกมีมหา คือเป๋นตุ๊กขาตุ๊กข์เมื่อลูกใหญ่ ลูกเต้าขึ้นใหญ่ อายุใฝ่เปิงเป่า ก๋ำลังขึ้นหน้าสาวบ่าวหนุ่ม อยู่วัยรุ่นปูนแยง กิ๋นแฮงเมื่อป้อแม่แก่เฒ่า โอยหนอ ลูกเต้า ซ้ำว่าบ่เอาไหน ลางคนมาเป๋นฟืนเป๋นไฟ กับป้อกับแม่แอ่วสวกแส่เผาผลาญ ลางคนก็มามีสันดาน ลึกลืดเป๋นคนมัวมืดอันธพาล บ่เอาก๋าน บ่เอางานสักสิ่ง กิ๋นแล้ววิ่งลงเฮือน ป้อแม่เตือนสอนบอก ซ้ำมานอกคอกเหลือกำ ลางคนปาตั๋วถลำ ต่ำจ๊ามาตกเป๋นข้าก๋านสนุกม่วนงาเมางาน เอาตังก๋านพนันขันต่อของลวงหลอกกิ๋นเงิน ตังอันหาความเจริญบ่ได้ เอาตังพายไม้พายตอง มีต่อเล่นต่อลองไฮโลบะแก้ว กิ๋นกิ๋นแอ่วแอ่วเริงงาน มามีสันดานว่ายากสอนยาก ปาหื้อป้อแม่ลำบากตุ๊กข์ใจ๋ ตุ๊กข์อันใดบ่เต้าเลี้ยงลูกเต้า ลางคนมาเป๋นขี้เหล้าเมายา มีความลาสาประมาท ปาตั๋วเข้าสู่บ่วงบาปอบายภูมิ บ่ลงขุมถอนยาก ปาเป๋นกรรมวิบากเมินนานแต๊แลนา เด็กขาฝูงจะนาเลย หนุ่มเนา อย่าเตียวไต่เต้า เข้าไปหาเสวนา คือก๋านสมสู่คบกับหมู่เปื้อนหมู่ฝูง ลางพ่องก็จูงไปตางดีตางจอบ ประกอบตางศีลตางธรรม ลางคนก็ถูกนำปาตกต่ำไต้ เข้าหาตางฮ้อนไหม้เผาผลาญ อันคนอันธพาลอื้อหึกหยาบ คนฝูงบาปมากมวลมี อันคนดีๆ หากมีน้อย คนใจ๋ถ่อยหากมีหลาย คนปาไปตางฉิบหาย ก็มีเหลือแหล่ คนหันแก่ตางกิ๋น ก็มีตุ๊กแดนดินลุ่มใต้ หื้อระวังไว้ก๋านคบหมู่จาวจุม จ้างปาตกขุมวิบาก ย้อนหมู่มากปาไปนั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา ตัณหาสามเง้าผูกนึ่ง ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ ฟังพระธรรมเตสนาวันนี้ในเรื่องตัณหาสามเง้า ผูกตี้นึ่ง ต๋อนตี้นึ่ง ป๋งวางไว้แต่เพียงเต้าอี้ ก็ดังตี้ตุ๊ลุงได้บอกไป ตัณหาสามเง้า ธรรมเรื่องนี้เข้าได้ทุกยุคทุกสมัย ยิ่งปัจจุบันนี้ซ้ำเข้าได้ตลอด ในต๋อนนี้ก่ำลังเตสน์เตสนาไปเถิงต๋อนตี้นึ่ง ตัณหา ต๋าหันก็เกิดตัณหา ตัณหาสามเง้าก็คือตัณหาสามประก๋าน กามตัณหา ภวตัณหา วิภวตัณหา ซึ่งเฮาต้านตังหลาย ครูบาอาจ๋ารย์นักปราชญ์ได้นำมาอู้มาจ๋าเตสน์เตสนา อย่างเรื่องนี้ก็เหมือนกั๋น ตุ๊ลุงได้นำมาเตสน์หลายครั้งหลายเตื้อ เปื้อเตื๋อนสติญาติโยมสาธุชนเฮาเจ้าข้าตังหลาย จะได้นำไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน อย่างในธรรมเปิ้นสอนเปิ้นบอก โดยเฉพาะกิเลสตัณหาต่างๆ ได้เลี้ยงลูกเลี้ยงเต้า เนี่ย อันเนี้ยเข้ากับสถานการณ์ปัจจุบันนี่ ลูกเต้าเลี้ยงลูก ป้อแม่เลี้ยงลูกเลี้ยงเต้าใหญ่ ก็เปื้ออยากจะหื้อใหญ่หน้ากาบาน จะได้ฝากผีฝากไข้ จะได้ดูแลผ่อกอยยามแก่ยามเฒ่า แต่ว่าปัจจุบันนี้เล่า เลี้ยงลูกเลี้ยงเต้า จะไปหวังเปิ้งนี่ หวังได้ 20 เปอร์เซ็นต์ นอกนั้นก็อย่างตี้หัน ใหญ่หน้ากาบานไป เขาก็ไปแต่งกงแต่งงาน มีกู้มีกิมไปเลี้ยงครอบเลี้ยงครัวกั๋นไป เกิดลูกเกิดหลานมาก็ยังบ่ป๊นเอามาหื้อป้อหื้อแม่เลี้ยงแหม เนี่ย ตุ๊กนึ่งตุ๊กสอง และตี้สำคัญก็คือ บ่มี บ่ฮู้จักบุญจักคุณ ว่าหื้อก็บ่ได้ อบรมก็บ่ได้ ยิ่งสลดใจ๋ หันข่าวหันคราวเกิดขึ้นในปัจจุบันนี่ ซึ่งย้อนหลังไปบ่เกยได้ยิน บ่าเดี่ยวนี้มีหมด ด่าป้อตี๋แม่ ตบตี๋หยังสะปะสะปัน ฝากไว้เน่อ ลูกหลานตานเต้า เยาวชนคนดีอยู่ตี้ฟังตุ๊ลุงอยู่ ฟังตุ๊ป้ออยู่ ฝากไว้ อย่าได้ทำเน่อสิ่งเหล่านี้ เพราะมันบ่ไปตี้ไหน กำว่ามันบ่ไปตี้ไหน ใผทำอันใดไว้กับป้อ ทำอะหยังไว้กับแม่ สิ่งเหล่านั้นมันบ่ไปตี้ไหน สุดท้ายมันก็จะกลับจะปิ๊กมาหาเฮานะเน่อ เพราะฉะนั้นดูแลเอาใจ๋ใส่ป้อแม่ และตี้สำคัญก็คือหื้อมีศีลมีธรรมกำกับต๋นตั๋วเฮา จะไปหลงระเริงไปตวยกิเลสตัณหา คบเปื้อนคบฝูง คบเปื้อนดีเป๋นสีแก่ตั๋ว คบเปื้อนชั่วพาตั๋วอับเฉามัวหมอง สังคมก็จะตราหน้า หื้อนำเอาหลักศีลหลักธรรม เอากำสั่งกำสอนของป้อของแม่เอาไปประพฤติปฏิบัติ ตี้สำคัญแหมอย่างนึ่งก็คือเอาศีลธรรมกรรมฐานของพระพุทธองค์พุทธเจ้า ไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน เนี่ย ยิ่งปัจจุบันสมัยเนี่ย เฮาต้องอาศัยต้องใจ๊หลักศีลหลักธรรมนักขึ้นกว่าเดิม จะไปหันว่าเป๋นของไร้ค่า จะไปหันว่าศีลธรรมเป๋นของค่ำครึ ตี้มันเดือดร้อนตึงวันก็เพราะมันไร้ศีลขาดธรรมนั่นน่ะ บ่ฮู้จักเอาศีลเอาธรรมไปใจ๊นั่นแหละ มันเถิงเดือดร้อน ดังตี้ครูบาอาจ๋ารย์ ตี้หลวงป้อพุทธทาสได้บอกได้กล่าวไว้ ศีลธรรมไม่กลับมา โลกาจะวินาศ นาศบ่นาศก็ผ่อ มันบ่จะไหม้จะหยังก็เพราะไร้ศีลขาดธรรมนั่น ดังนั้นฝากไว้กับทุกท่านเน่อ เดี๋ยวก็ฟังในต๋อนต่อๆ ไป ธรรมเรื่องนี้เตสน์ก็ม่วน สารธรรมสารคติก็นัก ฟังแล้วก็เก็บแกะก่อนไกเอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันเน่อ วันนี้ก่อนตี้จะได้ตั๊กได้ตายกั๋นหน้าไมค์ก็มีข่าวฝากประชาสัมพันธ์มา ตางคณะสงฆ์ หรือว่ามหาเถรสมาคมเปิ้นจัดหื้อมีก๋านสอบธรรมสนามหลวงของลูกตุ๊ ลูกพระ ลูกเณรเน่อ ทั่วราชอาณาจักร ก๋ำหนดก๋านสอบธรรม นักธรรมจั๊นตรีสอบผ่านไปแล้ว ต๋อนนี้สอบนักธรรมจั๊นโท และนักธรรมจั๊นเอก ในเจียงใหม่เฮาก็มีทั่วประเทศนะ บ่ใจ้ก้าเจียงใหม่เฮา แต่ว่าในสนามสอบจังหวัดเจียงใหม่ก็มีทุกอำเภอ ตี้พระเดชพระคุณหลวงป้อเจ้าคณะอำเภอเปิ้นก๋ำหนดเป๋นสนามสอบ ในเขตอำเภอสันทราย อำเภอสันทรายสอบตี้วัดวิเวกวนาราม อำเภอสารภีนี้ถ้าจ๋ำบ่ผิดตี้วัดพระนอนปะเกถี อำเภอหางดงนี่ถ้าจะวัดหนองตอง อำเภอเมืองสอบตี้ อำเภอเมืองเฮานี่มีสามสนามสอบเน่อ ตี้วัดศรีโสดา ตี้วัดพระสิงห์ ตี้วัดเจตุพล หรือว่าเจตพล เจตุพลนั่นน่ะ สามสนาม ต้านใดมีความประสงค์จะนำน้ำปานะไปถวายพระเจ้าพระสงฆ์องค์เณร ลูกพระลูกเณร ภัตตาหารเพล ก็นำไปได้เน่อ เหลือแถม 3 วันกับวันนี้ เริ่มตะวา ตะวาเป๋นก๋านสอบวิชากระทู้ วันนี้เป๋นวันสอบธรรมะ แล้วก็พุทธวินัย วันนี้มี 4 วันตวยกั๋น ก็แจ้งนำเรียน แจ้งประชาสัมพันธ์หื้อ เผื่อญาติโยมจะไปถวายภัตตาหารเพล จะไปถวายน้ำปานะ ก็เจริญปอนเจิญเน่อ ค้างแหม 3 วัน แล้วก็มีข่าวฝากประชาสัมพันธ์เจิญร่วมงานบำเพ็ญกุศลพระราชทานเพลิงศพหลวงป้อต้านพระครูกิติปริยัติยาธร หรือต้านอาจ๋ารย์มหาสงฆ์ กิติญาโณ อายุ 85 พรรษา 65 อดีตผู้ช่วยเจ้าอาวาสพระอารามหลวงวัดเจ็ดยอดเน่อ ณ ตี้เมรุชั่วคราวสนามโฮงเฮียนวัดเจ็ดยอด ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ ซึ่งเปิ้นจะก๋ำหนดพระราชทานเพลิงศพในวันตี้เต้าใดเนี่ย อันนี้แต่ว่าตี้เปิ้นนิมนต์ตุ๊ลุงนี่วันตี้ 28 วันตี้ 28 ก็เจริญปอนเจิญทุกท่านไปร่วมบำเพ็ญกุศลตวย แถมตี้นึ่งก็คืองานบำเพ็ญกุศลพระราชทานเพลิงศพ ต้านพระครูสุพัฒนกิจโสภณ อดีตเจ้าคณะตำบลหนองป่าครั่ง อดีตเจ้าอาวาสวัดหนองป่าครั่ง อำเภอเมืองเจียงใหม่เฮาเหมือนกั๋น ก็จะมีพิธีพระราชทานเพลิงศพ เริ่มตั้งแต่วันอังคารตี้ 14 เป๋นวันแรก อาราธนาสรีร่างสังขาร ลงนอนผาสาทนกหัสดีลิงค์ แล้วก็มีก๋านบำเพ็ญกุศลไปจ๋นเถิงวันตี้ 18 ธันวาคม จะเป๋นวันพระราชทานเพลิงศพ ก็เจริญปอนเจิญทุกท่านเน่อ เจิญทุกท่านญาติธรรม FC เน่อ วันตี้ 9 เดือนปี๋หน้า 9 มกราคม ก็จะมีพิธีทำบุญสถานีวิทยุ 104 ของวัดฝายหินนี่ ก็เจิญจวนทุกท่านร่วมงาน และตี้สำคัญก็คือร่วมกั๋นบริจาคบำรุงผ้าป่า ตอดผ้าป่า สมทบก๋องทุนบำรุงสถานีเน่อ เจิญทุกท่าน ใผบ่ได้ไป จะไห้จะฮอม ผ่านมาตางรายก๋าน ฝากตุ๊ลุงได้ ตุ๊ลุงก็ต้องจ่ายนะ ต้องทำบุญตวย แล้วก็รวบรวมตึงของศรัทธา ถ้าบ่ได้ไปจะฝากผ่านมาตางรายก๋านนี้ก็ได้เน่อ ต๋ามจิตเจตนาศรัทธา ปี๋นึ่งมีครั้งนึ่ง ไห้ฮอมกั๋น ก็เปื้อสถานีเฮาจะได้ยืนหยัดอยู่เป๋นกู้กับญาติโยมศรัทธาแก้ง่อมแก้เหงา ถ้าหากว่าสถานีดับ ศรัทธาก็จะง่อมจะเหงา แล้วก็แต่ละปี๋แต่ละเดือนก็มีค่าใจ๊จ่ายสูง ก็ขอน้อมเจิญจวนทุกท่าน ใผจะไห้จะฮอมก็เจริญปอนเจิญได้ ตุ๊ลุงก็ขอบคุณทุกท่านเน่อ ตี้ได้ติดต๋าม ในส่วนของวัดวังสิงห์คำ ช่วงนี้ก็ภารกิจกิจต่างๆ ก็เสร็จสิ้นไป บ่ว่าจะเป๋นงานกฐิน บ่ว่าจะเป๋นงานเดือนยี่เป็ง ก็ป๊นไป เดี๋ยวมีกิจก๋านใดๆ ใหม่ๆ ก็จะได้นำมาแจ้ง มาประชาสัมพันธ์หื้อทุกท่าน ได้โมทนาสาธุ ได้ฮับทราบ ได้ร่วมแรงร่วมใจ๋กั๋น งานเดือนยี่เป็งก็จบไป ผ่านป๊นไป ขอบคุณทุกท่านเน่อ ตี้เป๋นเจ้าภาพปู๋จากโกม แขวนถวายพระเกศแก้วจุลมณี ปู๋จาพระรัตนตรัย โกมนี้ก็จะแขวนไปแล้วยังปู๋จาได้ไปเรื่อยๆ อยู่ ในช่วงของขึ้นต้นปี๋ใหม่ ก็เป๋นก๋านปู๋จาประทีปโคมไฟ ต้อนรับศักราชใหม่เปื้อความรุ่งโรจน์โชติช่วงชัชวาล แสงสว่างนำตางเนาะ ก็เจริญปอนเจิญทุกท่านตวย เวลาเหลือแหมประมาณ 7-8 นาที ก็ก่อนตี้จะตั๊กตายตังหน้าจอหน้าไมค์ก็ตั๊กตายหน้าจอเล็กน้อยเนาะ เจริญปอนเนาะกับคุณโยมปี้อ้ายดำรง มูลศรี ซึ่งได้ทำเข้ามาชม ก็ขอบคุณตวยเนาะ โยมปี้อ้ายดำรงกับครอบครัว ตี้ได้มาร่วมโมทนากฐิน อุทิศบุญกุศลหื้อป้ออุ๊ยหม่อนปั่น แม่อุ๊ยหม่อนบัวใส ผู้ล่วงลับดับขันธ์ไปตวย เจริญปอนโยมอำพร กันทะมี โยมนวลจันทร์ นวลสิริ หินเขียว ไหว้สาเจริญปอนเนาะ แล้วก็โยมตู่ โยมปัทมา โยมตู่ วิเวก กราบไหว้สาเมตตาเตสนาธรรมปื้นเมืองหื้อญาติธรรมได้ฮับฟัง เจริญปอนโยมตู่ตวยเนาะ วันนั้นก็ได้เข้าปู๋จาโกมตวย ขอบคุณ มาฮ่วมบุญกฐินกั๋นมา เจริญปอนป้อเลี้ยงธนวัฒน์ สุสิงห์คำ ก่ำลังฮับชมอยู่ สาธุ อันนี้เป๋นตางหน้าเฟซ เข้ามาติดต๋ามตางสถานีมรดกธรรม อ้าว ต๋อนนี้ไปก็จะได้ตั๊กได้ตายญาติธรรมตางหน้าไมค์ ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงก็เข้ามาได้เนาะ 0817836540 ตางหน้าไมค์ ตางบ้านตางจอง ตะกี้ตั๊กตางหน้าจอหน้าเฟซ ต๋อนนี้ตางหน้าไมค์ ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงยามเจ๊า ก็เข้ามาได้เนาะ 0817836540 หายไปได้หลายเจ๊า ชาร์จแบตเตอรี่ ชาร์จแบตเตอรี่ กฐินแล้วต่อด้วยลอยกระทง ลอยกระทงแล้วต่อด้วยสอบธรรม ไม่ได้พักเลย เจริญปอนป้อเลี้ยงธนวัฒน์ สุสิงห์คำ ครับ ผมนึกว่าได้เงินล้านแล้วจะพักสักเดือนนี่ กึ๊ดเติงหาเหมาะ เออ เห็นบ่ จะพักเนอะ ก็ เป๋นบุญนะครับ เป๋นบุญรักษาเนื้อรักษาตั๋วเนอะ ไหว้สา สาธุ ก๋ำลังใจ๋ อนุโมทนาเนอะ บุญฮักษา บุญฮักษา อ้าว ติดต๋ามด้วยสุชาดา นมัสก๋านตุ๊ลุงในวัง เสียงใสวันเนี้ย หล่อแหมต่างหาก หล่อตั๋วแหมต่างหาก เสียงดีขนาด โอ้ วันนี้เตะถามนี่จื่นอกจื่นใจ๋ แต๊ๆ ได้กับลูกเต้าเหล่าหลานนี่นะ เขาเลี้ยงได้ก้าตั๋ว ใจ๋เขาเลี้ยงบ่ได้เนาะต้านเนาะ เขาเนี้ยว่า นะ มันเป๋นอย่างอั้นนะ ถ้าบ่ฮักป้อฮักแม่ก็จะไปฮักใผ ห่อข้าวร้อย ห่อฟัน ห่อไปเซาะ ห่อตึงได้สักหน่อยเนาะต้านเนาะ ฮักป้อเลี้ยงฮักกะเว้ย ฮะ เจ้า ป้อเลี้ยงนี่ก็ฮักกะ ป้อเลี้ยงนี่ก็ฮัก ฮักขนาดฮักเจ้าฟ้าเจ้าดินนะเจ้า เจ้าฮัก เจ้า สาธุ นมัสก๋านเน่อ บุญปกปักฮักษา เตวดาปกครองเน่อ ขอบคุณ ผอ. 104 ตวยนะเจ้า สาธุ อนุโมทนา เจ้า เจ้า นมัสก๋านค่ะ สาธุ ต่างคนก็มีละ เปื่อยหมด อี่ป้อก็เมือ อี่แม่ก็เมือ ป้อเลี้ยง แม่เลี้ยง ดูแลกั๋น ตุ๊เจ้าก็เอาป้อเลี้ยง แม่เลี้ยง เป๋นตึง เดี๋ยวนี้สามสี่ เฮานี่เป๋นตึงป้อ เป๋นตึงปี้ ตึงน้อง เปิ้งปะอาศัยกั๋น ฝากผีฝากไข้ไว้กับกั๋น สาธุ อนุโมทนาตวย เอาสายต่อไปเข้ามา ทีแรกว่าจะย้างปู๊นนะ เริ่มปี๋ใหม่ก็เริ่มนะ กึ๊ดฮอดกึ๊ดเติงบุญคุณของเปิ้น ก็อย่างตี้ได้บอกไป ไม่มีอะไรทดแทนนอกจากเสียง เอาเสียงมาตอบมาแตน คุณข้าวแดงแก๋งฮ้อน คุณบารมี ตานธรรม ตานะบารมีญาติโยมศรัทธา อ้าว เจริญปอนเสือใต้ ว่า ฟังอยู่เจ้า ฟังบ่อยู่ ตะวันเป๋นเทพนะเจ้า ตะวันเมื่อเจ๊าเป๋นเทพ ก็เทพพอกะ วันนี้กะว่าทีแรกตั้งใจ๋ว่าปู๊นน่ะ จะเริ่มมกราปู๊นน่ะ กราบ่เมินแล้วเหรอ แหมบ่กี่วัน โอ๊ะ ยังแหมเดือน งงแล้วกะปี้ ปี้งงแล้วกะ งง แหมเดือนน่ะ วันนี้มีหยัง โอ้ ตั้งแต่ย้างแล้วกะ บ่ย้างละ ย้างไปย้างพ่อง บ่ย้างพ่องอะกะ คือฮอดหากั๋นทอม เจ้า อ้าว สาธุ อนุโมทนาเน่อ เจ้า สาธุ ถวายกำลังใจ เออ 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 สาธุเจ้า อ้าว ขอบคุณโยมแม่ปราณี พยัคฆไคยหพล เสือใต้ เจริญปอน ไหว้สาเจ้า ไปยังแต่เหนือฟังตึงวันเจ้า ฟังตึงวัน แต่บ่ได้ใส่กั๋นทำสักวัน กั๋นทำก็บ่ได้ เสียงก็แห้ง ใส่กับตังค์ เจ้า สตางค์ซื้อยาก็บ่มี ถ้าป้อเลี้ยงบ่ส่งมาหื้อนี่นะ จบ ขออนุโมทนากับป้อเลี้ยงแม่เลี้ยงนะเจ้า เออ อนุโมทนาตวย หอมสตางค์ตวยเน่อ เจ้า บ่ได้ก็อนุโมทนา มีสตางค์ซื้อยานะ ฟังตึงวันเจ้า เออ นั่นน่ะ ฟังตึงวัน จอมกั๋นทำตวย วัน 5 บาท 10 บาทเน่อ เจ้า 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 สาธุ อนุโมทนา ตึงวันนี่ โอ้ เสียงก็ต้องซื้อ ไอ้หยังก็ ซื้อยา แต่ป้อเลี้ยงจ่าย แม่เลี้ยงจ่ายนะ หมู่เฮาต้องจ่ายตวยพ่องกั๋นเน่อ ใส่กั๋นทำตวยพ่อง 5 บาท 10 บาท จอมไป ฟังเอาม่วน เจริญปอน สิงห์เหนือ บ่ห่วงแล้ว มีป้อเลี้ยงกับแม่เลี้ยงดูแล แล้ว เอาไปได้ใหญ่ ไปได้ใหญ่ ไปได้ใหญ่ ห่วงกะ ก็ไปอู้อันน่ะ ห่วงตวยกั๋นหลายๆ กะ ป้อเลี้ยงพ่อง แม่เลี้ยงพ่อง ตังเหนือพ่อง ตังใต้พ่อง ตะวันตกพ่อง เอ๊ะกะ มันได้ตุ้ยพ่องกะแม่ แวบไปแล้วนะเดี๋ยวเนี่ย เออ แบบน่ะดี เออ มันแวบดี ดีกะ อันเบาหวานแวบนี่กะ เออ ถ้ามัน จะไปฉันอันหวานๆ กะ ถ้ามันแวบปกติดีกะ พักยั้ง อันตี้หวานๆ ตี้เนี้ย หื้อมันเกิดโรคน่ะ บ่ต้องฉันน่ะ มันก็ลำเหียนี่ เออ นั่นนะ ก็ลำน่ะ โอ้ย แต่ปากก็ยากตั๋วนั่นน่ะ เออ ขอบคุณหลายๆ เน่อ เจ้า นมัสการ อนุโมทนา สาธุ ขอบคุณตาแม่จันดี อ้าว สายต่อไป เหลือเวลาอีก 2 นาทีสุดท้าย อู้แต๊พ่องเล่นพ่องเยียะ ถ้าได้ก็ดิ้งนะ ฟังม่วน ฟังกู้เจ๊าอะ ฟังตึงวันอะ ก็ใส่เหียบ้าน ยังบ่ได้นะ เจ๊าละบาทก็ดีอะ เดือน 30 10 คนก็ 300 แล้วโหล อันบ่ได้สักบาท นี่ก็ตังค์มีก้าไฟเน่อ อ้าว เจริญปอนแม่ครู เจ้า สาธุเจ้า หูฟังพระครู ต๋าดูพระจะมาบิณฑบาตเจ้า เออ แล้วก็มือจกสตางค์ใส่กั๋นทำตวย ใช่กะเจ้า ใส่เจ้า เออ นั่นน่ะ ทำบุญหนึ่งวันเจ้า หูฟังตุ๊ลุง ต๋าผ่อตุ๊เจ้าบิณฑบาต มือจกสตางค์ใส่กั๋นทำ เยี่ยม สาธุ สาธุ อนุโมทนา แม่ครูเหรียญทองจันที โอ้ อนุโมทนาบุญเน่อ เปิ้นใส่บาตรตึงวันตึงวัน เนี่ยเป๋นกิจวัตรหน้าตี้ของชาวพุทธ บางพ่องตุ๊เจ้าตี๋ก๊องหน้าบ้าน ป้ง ป้ง ก๊องปุยแตก สวน เนี่ยตี้ต้านอาจ๋ารย์พระครูอภิวัตรว่าตะเกีย เศรษฐี บอกหื้อเปิ้นใส่บาตร ตั๋วเก่าบ่ใส่ เดี๋ยวเมียไปใส่ไปปืดผ่อบาตร หันของกิ๋นไปเดือดหื้อเมียแหม เสียดาย อันเนี้ย หมู่เนี้ยเกิดมาจาตินี้จะกิ๋นก็บ่ได้กิ๋น มีปะเลอะ เนี่ย ตั๋วอย่างเห็นเยอะแยะนะ จะกิ๋นก็บ่ได้กิ๋น จะตานก็บ่ได้ตานนั่นน่ะ เป๋นผู้สมเฝ้าทรัพย์น่ะ เปิ้นกิ๋นก็กิ๋นได้ ตานก็ตานไปเน่อ อย่างป้อเลี้ยง บอกป้อเลี้ยงกู้เตื้อ ถ้าไปเดินรถ ปะตุ๊เจ้าใส่บาตรใส่ไป กิ๋นคือตานไป อันเนี้ยเป๋นภาระบุญเฮา ฝากฝังไว้กับทุกท่านเน่อ เอาละเนาะ วันนี้ เวลาหมด โอ้ ต้านเจ้าสมพร ถวายก๋านต้อนฮับเน่อ โยมปี้อัญชลี สาธุ ขอบคุณทุกท่านเน่อ วันนี้เวลาหมด หมดเวลา อู้กั๋นนัว ใค่หัวกั๋นม่วนยามเจ๊า บ่ได้มีอคติ อาจจะเจตนาอื่นใดเน่อ อู้ไปแต๊พ่องเล่นพ่อง หยอกล้อแซว หื้อศรัทธาได้ใค่หัว ยามเจ๊า อายุจะได้มั่นยืน วันนี้ขอความสุขสวัสดี จุ่งบังเกิดมีกับครูบาอาจ๋ารย์ต้านเจ้า ป้อออกแม่ออกศรัทธานาบุญ จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ อยู่ดีมีสุขเหมือนกั๋นทุกท่าน จัตตาโร ธัมมา